갈 길이 아직 멀어요. 잘 해낼 수 있겠어요? 그럼! 물로 낼 수 있지! 가자! 중요한 일이지만 잘 할 수 있을 거야 사실 좀 걱정이야 하지만 걱정 안 해 완벽하게 모두 준비됐고 해낼 수 있어 라푼젤 공주님 많이들 왔습니다. 문제를 잘 듣고 해결해 주십시오 우리 양이 풀 뜯으면 멀리 쫓아요 아이 올린 소리 때문에 일을 못해요 허리마다 길고 양이 너무 많아졌죠 뭐든지 다 먹어요 좋아요 주인 없는 풀이니까 같이 먹어요 귀마개가 있으니까 하나 줄게요 길고양이 보이거든 모두 데려와요 우리 성의 광장으로 됐죠? 주들 서세요 왕 역할 잘 하시네 지금까지는 아주 좋아 사람들 계속 오니 안심할 수는 없어 괜찮겠지 우리 공주님은 잘 하고 계셔 마지막 분 들어오세요 그런데 마지막이 아닌데요 공주님! 어? 둘 같이 먹였더니 섞여버렸어요 어머! 안 들려서 머리 손질 다 망쳤어요 죄송해요 고양이 없으니 이젠 생짓 때가 극성 어떻게 좀 해줘요 오늘은 이만 할 일이 많다는 거 모두가 알고 있어 하나를 해결하면 또 다른 문제 나와 잘 해낼 수 있다 믿었는데 아직 멀었나봐 пользов하하 어느 정도 지나야 잘 할 수 있을까 한산선 여러 대답